ఏం చేస్తాము? మన అమ్మలన్నది ఇంకెందుకు కొట్టడానికి, చేయడానికే గదా! అందుకని చెప్పేసి ఎలా అయినా సరే ఇంటికి లాక్కెళ్ళిపోతుంది. ఇక్కడైతే మా ఇల్లు కాదు. మా ఇంటికి ఒక 2, 3 ప్లేసుల తర్వాత ఉంటదిది. ఈ బండేదో బాగుంది మమ్మీ ఇంటికి పట్టుకెళ్ళిపోదామా? నేనిలా రౌండప్ చేసి చూస్తాను. ఎవరైనా ఉన్నారా లేదా అని చెప్పేసి. లేదంటే అంతలోపల పట్టుకొనెళ్ళిపో ఇంటికి. ఈ మొక్కలేవో ఎండిపోయినట్టున్నాయి. కొద్దిగా నీళ్లు పోసి వచ్చేస్తాను. ఇదేదో కుయ్యి కాలువలా ఉన్నాదే. అది. నన్ను కొడుతుందంటే అర్థమైంది గదా! నేనేదో ఎదో పని చేస్తున్నానని. అది ఏమో కాలవ. ఈ కాలవలోకేమో నేను దిగుదామని సలుకున్నాను. అంతలోపే తనడానికి మా అమ్మ వచ్చింది. రేపు నుండి బెల్టేస్తానంటుంది భయ్య. ఆ బెల్టేస్తే ఏదో కుక్క తిరుగుతున్నట్టు నాకనిపిస్తది. నేను కింగను కదా! అది చూడండి అవి రౌండ్ తిరుగుతుంది ఎందుకో తెలీదు. ఎందుకు కొడుతుందో తెలియట్లేదు కదా మీకు. నేను చెత్త పని చేశా.